could be your alpha, I could be your Romeo. Tell them boys back up, I ain't going nowhere. I'ma fuck that back up, put it on your story so all your friends see it, everyone can see it. Yeah, and we going and going and going, it's a good night. Baby, let it roll like the good times. Smoking and pouring, I'm focused on you, yeah. You can see it, everyone can see it. And I bet everyone's looking. 오늘은 이렇게 입고 나갈 예정. 너무 블랙 앤 화이트로 단조로울 수 있으니까 입술 정도는 빨갛게 아주 오랜만에 칠리를 발라보도록 하겠습니다. 이렇게 그냥 대충 발라요. 처음에는 펭귄이 됐잖아요. 저처럼 입술 이게 작으신 분들은 꼭 놓치지 말고 정말 발라주셔야 되는 부분이 여기예요. 여기. 여기를 발라주는 것과 안 발라주는 게 되게 큰 차이거든요. 여기를 안 채우면 더 펭귄 같거든요. 거기를 꼭 일단 발라주세요. 지금 입술 너무 이상하게 발라졌잖아요. 그렇지만 우리에겐 브러쉬가 있잖아요. 일단은 그냥 입술 라인을 전체적으로 확장시켜준다는 느낌으로 이렇게 퍼트려 주시기만 하면 돼요. 자, 이렇게 했더니 펭귄 느낌은 없어졌는데 이제 또 조커 느낌이란 말이죠. 그러면 여기서 이제 나와야 될 게 면봉이에요. 이 면봉이 비로소 제 입술 모양을 예쁘게 만들어주는 아이템이거든요. 이렇게 좀 지나치게 바깥으로 나갔다 하는 부분들을 이렇게 정리를 싹싹 해줍니다. 자, 그렇지만 아직도 그렇게 예쁘다고 할 수 있는 입술은 아닐 거예요. 여기서 등장해야 되는 게 제가 진짜 유용하게 쓰고 있는 컨실러 펜슬. 이거 요즘에 제 영상에서 계속 등장하죠? 진짜 그만큼 너무 유용해서 이렇게 깔끔하게 바깥을 따주는 거예요. 이렇게 따주기만 해도 입술이 진짜 예뻐지거든요. 큰 노력 없이. 그리고 이 위에 부분도 여기가 너무 넘쳤다. 그러면은 이걸로 이렇게 입술이 굉장히 지금 포인트가 돼주고 있잖아요. 그러니까 다른 부분들은 진짜 살짝씩만, 눈썹도 나 오늘 눈썹 안 그렸어 이 컨셉으로 나 오늘 눈썹도 안 그렸고 눈화장도 진짜 최소한만 했고 진짜 오늘은 내 입술만 봐, 내 얼굴에서 오늘은 입술만 돋보여야 돼, 이런 느낌을 주려면 다른 부분들은 진짜 한 듯 안 한 듯 이런 게 어울릴 것 같아서 눈썹은 안 그렸지? 그린 거야? 이런 느낌이 좋을 것 같아요. 그래서 진짜 살짝만 나도 눈썹 있거든? 이런 느낌으로만 그냥 이 정도만 제가 쟤도 눈썹이 있네. 눈썹이 있는 사람이요. 약간 이런 느낌. 쉐딩을 들어갈 건데 여러분, 제가 요즘에 쉐딩을 좀 어떤 식으로 바꿨냐면 옛날에는 정말 쉐딩하라고 나온 제품들 있죠. 쉐딩 제품. 그것들로 쉐딩을 했었는데 요즘에 제가 이런 색으로, 이게 되게 아이섀도우 같은 색이잖아요. 붉으리 죽죽한데 약간 탁한 말린 장미 베이지색? 요즘에는 이 색을 이용해서 일단 눈썹도 한번 지나가 줄 거고요. 보이시나요? 눈썹이 어떻게 지금 변하고 있어요, 여러분? 여기는 되게 약간 회색 느낌이 나면 여기는 조금 브라운기가 가미가 되면서 약간 붉은기가 추가가 되면서 뭔가 이 입술이랑 더 매치가 되죠. 일단 눈썹을 이렇게 한번 지나가 주고요. 그 다음에
코 이렇게 지나가지고요. 아, 제가 이 로제님, 이 메이크업, 로제님 메이크업을 저도 좀 연구를 해봤는데 보니까 이 코 아래에 정말 많이 쉐딩을 하셨더라고요. 이 위쪽에는 거의 안 하고 이 아래쪽에 쉐딩을 되게 많이 하셨더라고요. 그거 저도 따라해 볼게요. 근데 이게 색이 진짜 여러 번 쌓여도 막 그렇게 부담스러운 느낌이 아니어가지고 여러 번 쌓기도 좋아요. 그 다음에 이 위에는 제가 원래 이렇게 쉐딩을 했었잖아요. 이렇게. 근데 그 방법 말고 오히려 여기를 어둡게 아예 이 색으로 덮어버리는 거예요. 여기 눈두덩이를. 그러면 내가 여기에 굳이 쉐딩을 이렇게 넣지 않아도 얘랑 이 색이 달라지기 때문에 되게 자연스럽게 여기 구분을 할 수가 있어요. 제가 항상 이 코랑 이 눈 시작하는 이 부분이 너무 밋밋하고 평면적이어서 항상 이거에 되게 예민하게 막 쉐딩하고 막 그랬었는데 요즘에는 약간 느낌을 이런 식으로 바꿔봤거든요. 제가 그 아래에도 이렇게 지나가 줄게요. 눈가와 이 코 아래에 붉으면서 약간 베이지면서 오묘한 요 색을 이렇게 깔아주는 거예요. 그러면은 막 쉐딩으로 이렇게 막 했을 때보다 오묘하게 너무 부담스럽지 않게 얼굴에 굴곡감이랑 음영감이 생기는 것 같더라고요. 그래서 요것도 진짜 요새 제가 잘 쓰고 있어서 어때요, 여러분? 가운데 이렇게 갈라서 보시면 여기는 밋밋하죠? 그냥 똑같은 색으로 쭉. 근데 여기는 붉고 여기 붉고 이러니까 한층 얼굴이 좀 이렇게 뭔가 뭐라 표현해야 돼? 이게 생겼다. 그게 생겼다. 애교살 그림자는 이 색깔. 보니까 이 애교살 그림자라고 만들어 놓은 데가 너무 두꺼워서 살짝 지우고 컨실러 펜슬을 이용해서 이 그림자랑 진짜 내 살의 시작점을 컨실러로 좀 알려줄게요. 여기까지가 그림자고 내 볼살은 여기부터야. 이렇게. 이 컨실러 펜슬은 진짜 만능이야. 여기저기 안 쓰이는 데가 없어, 정말. 맨 처음에 발라놨던 그 베이스 메이크업을 막 그렇게 해치지도 않거든요. 얘가 살짝만 돼도 되게 크리미하게 이렇게 발려서 아이라이너를 되게 얇게 그리고 싶다 할 때 저는 이런 펜슬 아이라이너를 준비를 하고 이런 납작한 작은 브러쉬를 준비를 해서 이렇게 묻혀서 그리는 게 가장 얇게 표현이 되더라고요. 이렇게 여기까지만 일단 내려오고 여기까지 내려오고 그 다음에 진짜 잔여물로 싹 이렇게 해준다는 느낌으로 싹 이렇게 싹 이렇게 여기도 싹 이렇게 됐다. 앞트임도 아주 살짝만 보니까 이 색감 있잖아요. 눈두덩이랑 여기 코 여기 연결되는 이런 색감들이 전체적으로 얼굴에 약간 흐르는 듯한 물들여져 가는 그런 느낌. 이 색 다시 이렇게 약간 여기저기 얼굴에 채워줄게요. 그러니까 너무 피부색이랑 이 색감이 동떨어져 있는 느낌이 아니고 얼굴에 자연스럽게 여기저기 흐르는 느낌으로 블러셔 대신에 여기 외곽도 조금 발라주고 여기도 한번 싹 이렇게 쓸어주고 진짜 자연스럽게 혈색도 아니지? 음영인 듯 혈색인 듯 참 대단한 색이네.
이렇게 좀 얼굴을 무드 있게 만들어주는 색이라고 해야 될까? 아, 이거를 이렇게 설명할 수 있겠네요. 너무 얼굴이 하얀 도화지 같다. 이렇게 분위기 있게 싹 이렇게 스며드는 느낌이 아니고 얼굴이 막 동동 뜨는 도화지 같다. 그럴 때 외곽을 이렇게 잡아주는. 얼굴 되게 작아지는데? 가운데만 이렇게 해서 조금 색감을 더 줄게요. 여기 약간 더 날카로운 느낌을 이렇게. 너무 날카로우니까 또 갑자기 또 예스러워지네. 아, 참. 이게 더 낫죠? 싹 이렇게 좀 싹. 빨리 머리를 해봐야 되는데 쪽진 머리를 하되 그 슬립번을 할 거예요. 이런 왁스가 있어요. 왁스를 이렇게 바르는 거예요. 헤어 왁스를 그냥 쓱쓱 발라요. 저는 무조건 사용법이 쉬운 제품들을 좋아해서 막 포마드, 막 왁스, 헤어젤 이런 것도 그냥 간단한 거 좋아하거든요. 이렇게 뒤로 가라, 좀 뒤로 가, 이런 느낌으로 그냥 쓱쓱 이렇게 발라주면 됩니다. 왁스를 이렇게. 그 다음에 이런 돈모 브러쉬 있죠. 이런 걸로 이제 싹싹 곱게 이렇게 빗어 넘겨주면 그냥 세상 쉬운 슬릭번이 되거든요. 오늘은 액세서리로 조금 재밌는 선글라스를 쓰는 걸로 딱 마무리를 할까 하는데, 이거 테무에서 샀거든요? 애초에 제가 이거를 쓰려고 산 게 아니고 이렇게 머리 위에 얹으려고 샀어요. 이렇게 저렴한 선글라스는 자외선을 차단해주는 안경 알인지도 잘 모르겠고 막 이런 데가 막 그렇게 퀄리티가 좋지가 않잖아요, 사실. 그래서 그냥 진짜 헤어밴드용으로 쓰려고 샀거든요. 그래서 이거 하나 얹고 입술에 이렇게 강렬한 레드 포인트가 있으니까 자칫하면 되게 심심할 수 있었던 오늘의 룩이 조금 재밌어진 느낌? 네, 오늘 저는 이렇게 하고 나가보도록 하겠습니다. Could be a Romeo, tell them boys back up. I ain't going nowhere. I'ma fuck that back up. Put it on your story so all your friends see it. Everyone can see it. Yeah, and we going and going and going. It's a good night. Baby, let it roll like the good times. Smoking and pouring, I'm focused on you. Yeah, you can see it. Everyone can see it. And I'm feeling truthful right now. Thinking I should do something right now. Lasso you up, getting buck wild. Yeah, I'm finna do something right now. Bounce.